কিসেনদাকা লাইভে আহিলুতা। কিয়া বুললে এপেই মি বরপেটা সত্র, এপেই মাঝে হোলিকা দহন চলিয়া আছে, মি তোমারে খানি করে দিই। মা, আমি জিজ্ঞা। তোরে ধরছি। হ্যাঁ? লাইভে। কতি মানু আসেছে, কতি মানু আনুসি, ভিড় অসি একদম। ইয়াম্পা মানু, অহানে মি খালকরলু, আকখুরুম লাইভহান করে বেলিং বুলিয়া। ইয়াম্পা মানু। এহান বুলতে বরপেটা সত্র। বরপেটা সত্রত আহাসিতা আমি। এতা ওরে হোলিকা দেনা কান্তারাতা এসা। আনি আনি এতা হাবি হোলিকা দিতারা। হোলিকা দহন। আমি ওরে কৃষ্ণ মহাপ্রভুর জন্মগ পুরানি বুলিয়ার নাই। অহান তানু এহান করতারাহান। তানু হোলিকা দহন বুলিয়া করতারা। মহাপ্রভু জন্ম যেসাদে আমি পুরিয়ার অসাদে তানু এহান করিয়া আসি। মোরতা দেখিয়া হাবির লগে বাটন দিক বুলিয়া খালকরলু। আমি যেতিয়া আহিছিলো, তেতিয়া মানুহ আহিছিল ন, ঠিক? নিয়াম্পা মানু। মানু আগো আহে, চা। তবে তিও চা পার। হ্যালো। তুমি ঘরে বাহি বহিয়া চা পারতারাই আজিকার এরে হোলিকা দহন এহান। এহান বরপেটা সত্র, বিখ্যাত সত্র। সত্র বুলে মাততারা তানু এহান। তানু আমি যেসাদে 5 দিন করিয়ার তানুও করতারা অসাদে। বাবাই, বাবাই ডাহে। এই যে, এই যে। ও, আচ্ছা, ড্রয়িং। কই বাবাতে? এমন মানু অসি। ইয়াম্পা মানু। এই দুগো জায়গা নিকালা আছে। গোবিন্দ আর ইয়ো। কইতে? কৃষ্ণ, আরে, একদম ভিতরে জায়গা। ফেরিয়া ফেরিয়া জায়গা, আমি লোকে তুলে আনি। আমি করছি, তো তুমি আগে থেকে। দৌগো চেই হাবিয়ে উপেত থায়া হমাদে পাররাই দৌগরে। একদম ওচৰৰ পৰা চালো, ভাল লাগিলে। তো কারো পেচার পাতি যায়। আহিলো। ও আচ্ছা। সে আহিলে ফটো তুলি আনে। হায়, হায়, হায়। আমার তাত বোলে নাটক, তাতে এখানে নাটক হইব এখন, 10টার থেকে। বহরিতে। পাঠশালা থেকে আইব। তুমি উপেইত বইয়া বইয়া চা পারতারাই হাবিয়ে। এহান বরপেটা সত্র। কি নাম আছিলে? কেপ্ৰেক কুমাৰ শৰ্মা। হা? একাপ, একটু চা খাই আসি, আমার পারতেছি না। ও, জিগা, জিগা। এদিক থেকে বাইরে যাও। বাবা, এইফালে ব'লা। আঙ্কেল, এদিক থেকে বাইরে যাও। মা, এইফালে। এটা আসামের বরপেটার সত্র। এখানে দোল উৎসব হয়। গীতা সিনহা said hi, high. গরে বইয়া তুমি এপেই মাঝে দোল চা পারতারাই। বাবা, মা কিতা না? কতি মানু বহেসিতা চেই। বা। এতা হাবি বাসে আসিতা, দৌগরে হাঙ্কা। গজে রথহানাত, রথর দেখে আহানাত উঠেইতাই, উঠেইয়া তানু পূজা করতাইতা, ওহানরকা বাসে আসিতা হাবিহান। কতি মানুহান বাসে আসি চেই বহিয়া। আস্তাহান একদম। দৌগ এপেই থারগো মা, এপেই। কতি নিয়াম মানু পুলসি চেই। তুমি গরে বহিয়া চা পারতারাই হাবিয়ে। এহান আসামর বরপেটা সত্রর দোল উৎসব। ফাকুয়া তানু সাথে করতারা। বেবি, মি বরপেটাত আহাসুতা। ক্ষমা জানাউরি খুড়ি, হাই। হবা থাক। বরপেটা তানু বেমাজে বরপেটা সত্র বুলিয়া তানু জবর ডাঙর করে করতারা। আমারতার যেসাদে জন্মপুরিয়ার উসাদে তানু করতারা। ওহানাত আহাসুতা মি। কি মানুহান দেহিয়া মোরতা হবা লাগিল ওহানে হাবি তোমার লগে বাটন দৌরি। আসো মামি। তানু জন্ম পুরতারা তা, হায় হায়, তানু জন্ম পুরতারা। মি খানিপা আগে দেহিলু, এবাকা এপেত্ত নুকুলি আহিলাং। এপের মাঝে চা ফুটি খানাকা আহাসিতা, কি মানুহান, তানুরতাও জন্ম আছে। ওহান দেহিয়া মি হাবির লগে বাটন ধরিতা, তানুর লগে আমারতা সমান চা। তানু 5 দিন করতারা, আমারতাও 5 দিন নাই, তানুরতাও 5 দিন। ওহান দেহিয়া মি জবর হবা পেইলু। ওহানে খানিপা আগে চেইলে তি পেইতেই জন্ম পুরতারাহান মি দেহিলু এই, এপেই। জন্মগো পুরতারাহান। কি এটা? লাল চা। আর চায়ের সঙ্গে? হাই, ওহানে তোমার লগে হাবির লগে বাটন ধরিতা, এপেইত আহিয়া দেহে মিতে পাগল অসু। এমন হবা লাগেছে, এত মানু, মানু, মানু। সোনা বেটা, আমি এপেইত বহিলু। এপেইত বহিলু। আমি চা ফুটি পিনাত আহাসিতা। হ্যাঁ? হ্যালো। বহুত দিন পরে এরকম চা খাইছি। ও বাবা, অনেক মিষ্টি। মিষ্টিটা বেশি। আমি চা ফুটি পিনাত আহিলাংতা। হাই। ওহানে তুমি হাবির লগে বানো তো বেবি হবাই আসত। মি এ সময় লাইভ নৌ করুরিগো। আজি মানে এপেইত আহিয়া এত মানু দেহিয়া মি হাবির লগে বাটন দিম বুলিয়া করলুতা। হ্যাঁ? না, না, না পড়ে। উদেষ্ণা লেখা আছে। হাই। এই বাপ রে বাপ। দাঁড়া। এখানে বসারও মজা আছে, বয়। ভাইদের সাথে বয়। ওরা তো আঙকরতারাতা, তানুও হোলি পুরতারাতা। কোনগো? এরে রে, লাইভে, লাইভ করি আছে। ইমানবোৰ খাই তো মৰিম নেকি? এই নাজানো আৰু। এই, ইমান নাখাওঁ। এটা ৰাঙা ডিমা। ৰাঙা ডিমা নাখাওঁ মই। এই, এনেকুৱা এটা, এনেকুৱা খাম। এই, খাই দেখি। আহিছি যখন। পৰিস্মিতা ক'ত গ'ল? হবা আছেতা, হাই। ওহানে তুমি হাবির লগে বাটন ধরিতা। কি নাখায়? খানিপা আগে দৌগরেও দেহাসিলুগো, তি আখানি আগুয়া গেলেগা দৌগো পেইতেই। দৌগো দেহাসিলু, দৌগরে চেয়া হমা দিয়া আমি আহিলাংতা। এপে কাদাহানাত খানাতাও আছে, নিয়ামপা দোকান আছে, একদম মেলার দেখি। ওহানে হবা আছে। হাই, মি মাতুরিতা ভগবানে কৃপা করি আমার আজি আনলো। হাই, জুবিন দা। হাই, ফটোহান দিয়া থসি, তানু এবাকা হাব্বিত জুবিন দার ফটো দিতারা। ফটো মারতে লাগে। তানু ইকরিয়া থসি, জুবিন দা কণ্ঠবিহীন প্ৰথমটো দৌল উৎসৱ বুলিয়া। দোকানগত। এগো দোকান আগো, আমি চা খানাত আহাসিতা। ওহাত দেহেসি তে জুবিন দার ওহান। ইয়াৰ স্পেলিংটো বেলেগ, দেখিছা নাই? বিহীন। বিহীন। যেনেকে প্ৰনাউন্সিয়েশ্যন তেনেকে লিখে। উচ্চাৰণ। বিহীন। খাবা? নাই, নাই, রাঙা দিবা দে। আমি খেয়া আছি বইয়া বইয়া। টেস্টটা খারাপ না। যাই হোক, বুঝতে তো পারো, এটা খাইছি বলে। রাঙা ডিমা শুনি আছো, ইমান দিন খাই দিন। তোমারে না দেখাউরি মি চা না। মা, ওবলা। মি মাতুরিতা ভগবানে কৃপা করি আমিও এহান দেখলাঙ্গা, এহান। এহানরে তানু আসামর বৃন্দাবন বুলিয়া মাত্তারা। এহান ইলতাই বরপেটা সত্র। এ ফাম এহানরে আসামর বৃন্দাবন বুলতারা। আমারতা যেমন বৃন্দাবন বুলিয়া আমি যিয়ারগা না এসাদে, তানু আসামর মানুর বৃন্দাবনহান বুলিয়া মাত্তারা এহান। জবর হবা লাগিল। মি কোনদিনত্ত হুনিয়া আছু, এবার মাঝে ফাকুয়াহান জবর হবায়া অর বুলিয়া। আমি যেসাদে জন্ম করিয়ার ঔসাদে তানু করতারা বুলিয়া। আজি তুমিও আইয়া দেখলুহা, জবর হবা লাগিল। তোমার লগে মানে হাবির লগে বাটন দিলু। মিও পিছেদে চা পারতো ওয়াক করুম। এরে সময় হানি। হাবিয়ান ইয়ো আছো, হাবিরে মি ধন্যবাদ জানাউরি। আরতা কুঙ্গ কুঙ্গ আছো, ইয়ো দেই। প্ৰথমতে এইটো খালে মানে, প্ৰথমতে এইটো খালে। এইটোৰে পইচা দিব কৈছে। মোর সৌগ আছে, রাঙা চাকসা পিদিয়া। বাবার ভাত খেয়া খাবে। এই। খাব, কেলে নাখাব? এই যোগাৰ কৰোঁতেই গৈছে। এমনি এতিয়া খাৰাপ বনাই নাই। হয়, খাৰাপ বনাই নাই। হা? এমনি খাৰাপ বনাই নাই। রাঙা ডিমাহান এপেই ডাঙর কথা মানে। রাঙা ডিমা। নাও তো হয়। এই ক'লা বস্তুটো কি? ক'লা বস্তুটো কি? ক'লা যে গামলাটো। এই ছোৱালী, ক'লা গামলাটো কি? বগৰী হবে। আর চা লইয়া গেল আমার। চাটা লইয়া গেল। না, হবে, হবে। চা নাই। হবে, হবে। আর কাপ? মিষ্টি আছে। মিষ্টি বহুত। মিষ্টি বেশি। ইয়াম্পা থুমসে না। নাই, লাল চাহটো। প্ৰদীপ খুৰাতকৈ কম। প্ৰদীপ খুৰা আৰু মিষ্টি নেকি? বাবা, নিয়াম্পা থুমসে। না, না, ঠিক আছে। বানাইছে ভালো। না, চাহান হবা আছে। তাতে স্বাদ আছে। এই জুবিনদার পদ্ম ফুটে গেছে। শ্রীমন্ত ভালো পাইব। জুবিনৰ ওপৰত পদুম ফুলাই দিলি তহঁতি। আনে নোৱাৰা কামটো তহঁতি কৰিছ। শুনা বেটা। জলহৰিটো অলপ আনচোন, চাওঁ। চহাই, চহাই, চহাই। আমাৰ তো আমি খানি দিয়ক, কালি দৌগৰাং জিতা খাই নাই। আজি জিতা। আজি না কালি, মি হওয়া না। টক, টক। প্ৰচণ্ড টক। বেয়া আৰু। এনেই বেয়া নহয়, নাই, নাই, নিব নালাগে। বেয়া হোৱা নাই, টেঙা, টেঙা বেছি। খারাপ হয় নাই তো? থাকতে না, ওসে না বেলে, না বেলে একেই। না, টকটা তো আমি খাই নাই, কি করে বুঝবো? না, খারাপ হয় নাই, কিন্তু টকটা বহুত বেশি। টেঙা বগৰী। হ'ব, হ'ব। এটাই কম্বিনেশন মানে এখানে। বগৰী, ডিমা, আলু, পুৰি। আলু, আলু, পুৰি। না, না। রাঙা ডিমা। রাঙা ডিমা। ডিমা করে উৎপাদন হয়ে যাবে। একদম নিরামিষ। রাঙা ডিমা আমাদের, হ্যাঁ। আমি ওইটাই অবাক হচ্ছি, বারবার জিজ্ঞেস। আবার তা, আমি তে নিরামিষ করিয়া নাই, মাঝে বারো তানু খানি তঙাল করিয়া করতারা তানু। দৌ করে রাখতারা, কিন্তু কাদা বারাত কিন্তু খেইতারা তানু। পুরি খেইতারা, পুরির লগে ভাজি। তো রাঙা ডিমা বুলিয়াও খেইতারা তানু। এতে হুনিয়া খাং লাগলো, কিন্তু তুমি আয়া আজি দেহুরি আর খেইতারা। হাই খানি পাহানতে তঙাল আমার লগে। পান্তে তুই নাই মানে যেমন আকতারতা একরকম, আকতারতা একরকম হিসাবে। আজি গান চান নাগায় মানে। আজকে গান টান গাইবো না? আজকে গান টান গাইবো না? টিভিতে তো অনেক দেখতাম যে গান টান গায়, আজকে তো কিছু নাই। গতবার তোরা গান পাইছিস, পাস না? আমি আইনে। এইবার প্রথম? হ্যাঁ? এবার প্রথম। মি হান করিয়া থইলে হবা, পিছে চাপাত। দৌগরৌ দেখিলা, দৌগরৌ চাপাত টাঙাই দিছে। লাইভ করিয়া থইলু আনতে হবার না। আরে, এখানে বসে দিছে। এর মাঝে মেলার ডেকি আছে। তাও ইয়াম্পা দোকান, খানার দোকান, ফুতির দোকান, চার দোকান, মিষ্টির দোকান, পুরীর দোকান, বস্তু বাহানির দোকান, ইয়াম্পা দোকান, ডাঙর মেলাহান। এগর এ মন্দিরগর এরিয়াহান এহান, সীমানাহান। তাত পাব না তাত যাবি? কি মানুহান, মানুহান দেখিয়া হবা লাগেছে। ইয়াম্পা মানু, বাবারে বাবা, হাবি মানুহান আহা পড়েছে। মোরে বিসারতাই, মি খানি দূরে আহিলু। আরাকউ মানু আইতারা, রাতিহান অইলে আরাকউ মানু অইতাই হুনি। হাই। বাবা তো কই? সোনা বেটা, মানু মানু আইছে এতারা। আরে স্যার। পিছেদে আমি দেখতাঙাই, পিছেদে চা পারতাঙাই। দেখো দে। বাবা কই? হায়দে, মি এপেইতেই লমকরলু। হাবিরে ধন্যবাদ জানিয়া মি এপেইত আজি লমকরলু।